광주야 공주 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 안녕 즐거렸어 봉지야 여기 봐봐 생일 축하합니다 봉지 생일 축하해 봉지야 이거 먹자 골고루 꼼꼼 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 가기 맛있어? 맛있어? 되게 향긋한 냄새라 바람 부러워 클로버도 좋지? 네 잘 먹어? 잘 못 먹죠 아이고 어 빨리 계속 하네 속상해 속상해 너희 내일 이제부터 이거 내일 디저트로 먹는 거야? 신나 고맙다 사설 그러니 흐흐흐 한글자막 by 한효주